败家似虎狼。 杀！杀！ 可怜我少尽兄长，刀下亡。民女们，上来！ 民女拜谢娘娘公子救命大恩，平身。 你们受苦了，此人各自回家吧。 娘娘，我们父母兄弟被杀，已经无家可归了。 这，啊，王姐。 王后。 他们如此可怜，哀家意欲收留他们，一同进宫。 好啊，娘娘收留你们，还不快快谢恩？ 谢娘娘。 平身，平身。 儿啦，儿啦。嘿嘿，嘿嘿，咦，儿啦，儿啦，儿啦。 嘿，见了王后娘娘，还不跪下？ 王母娘娘，王母娘娘，王母娘娘。 你这女子，家住哪里，叫何名字？为何落得这般模样？ 我的孩儿呢？儿啊，儿啊，儿啊，我的孩儿呢？儿啊，儿啊，儿啊，啊！你，还我孩儿，还我孩儿，还我孩儿！ 哎呀，我再来了。 住手！谁敢乱杀无辜？王姐，如此可怜之人，应替上天好生之德，带他回宫治病，寻访他的家人，团聚才是啊。 嘿嘿，我说王后，这一路之上，一念之间，救下这众多民女，还要收留回宫，倒也罢了。这个疯女子留她作甚？你也太婆婆妈妈了。 王姐。看把情，谁胜过你十九场。今日里寒食河山得重光，是哀家纪念深藏爱民意，谁来知杀子疯女又何妨？ 好吧，任凭王后做主。 愿万民否极泰来，安居乐业。普天下家家团圆乐欢畅。 团圆，团圆，一个个都团圆，可是我， 王姐，你 没有什么，众卫士，有。护卫娘娘千岁起驾。 诺。小小儿童，为何啼哭？ 老公公，我找不到我娘了。 不要哭，不要哭，你叫什么名字？ 我叫宋芳芳，娘带我去寻找爹爹。 那你爹爹叫什么名字？ 爹爹叫宋红。 宋红？你家住何处？ 家住南阳。 老爷，莫非是小公子？ 快，快扶公子上马啊！ 诺。 侯爷，请。 请。 请。二位大人慢走。好，各位大人请了。 福大人请了。 二位大人，今日此宴，可知万岁之意呀？ 今晨公卿行春，为应娘娘今做寿诞。 呀，哈哈哈哈哈！列位，这几言，不知其二哟。 哦。 也为了舞阳公子是新华，蒙万岁怜惜赏赐圣恩加圣恩加。接王后华诞之期选驸马，看哪位？恰凭中选享荣华，享荣华。 哈哈哈哈哈！还待我愿做青楼吹箫客。 我屠龙想引月宫折桂花。 哎，福大人，你 来来，还有区区侯等我呢。 哈？侯爷，你也想当驸马？ 哦，常言道，萝卜青菜，各人所爱。 侯爷。 大姑娘爱驼背。 啊？ 侯爷，这…… 哎，碰碰运气，碰碰运气。这， 哈哈哈哈哈！侯爷，侯爷慢走。 哎，二位大人，二位大人。万岁娘娘驾到！众卿平身。 万岁，万岁，万万岁！ 梓童。 万岁。 你真是有心之人啊！今日里为卿华诞时序，体己这副是什呀？ 万岁与皇姐同患难共富贵，理应照应。啊，万岁，臣妾代姐挑选了两位了。 哪两位？ 给事中王旦，光禄大夫福隆。 哎呀呀呀呀，这两个小白脸倒是不错啊。 乌阳公子到。 王姐来了。 王姐，请坐。 王姐，事情不必重言，总要讲点君臣道理，去拜王嫂话谈。 哼，你们知道君臣道理，我可不知道什么君臣道理。为了汉家江山，大哥、二哥、二姐，还有你的姐夫，我那驸马，一个个都为国捐躯。哼，如今这一位好不得意地做起皇帝来了，只想到给皇后做生日寻欢作乐，哪里会想到我姐姐的苦楚？我那驸马！ 王姐，皇后话谈，不要哭了。 我偏要哭！驸马！ 王姐，王姐切莫悲伤。如今驸马之仇已报，王姐不要独对苦味，耽误青春。再招驸马，前朝已有先例，王姐不妨再选乘龙快婿。啊，梓童。 万岁。 你知道姐姐可有意中之人吗？ 姐姐说，这世上她看得中的男人，只怕一个也没有。 哎呀呀呀，王姐的眼界真是高哦，不愧为女中豪杰也。王姐。谁须迎春喜心动，文武百官照进宫。名为皇后亲话谈，实为你自选驸马是看中。你只要看中便罢，有求子，有孤王出面保中大媒翁。 王姐赏脸。征求同意。 启奏万岁，管大人、霍大人到。 快快传旨召见。 诺。万岁有旨召见。臣等见驾，吾皇万岁，恭祝娘娘千岁。 平身。 万万岁。侯爱卿，怎么你也来了？哄了下去。 诺。 慢，叫他也留下。 嘿嘿，多谢公子，多谢公子。 慢，退过一旁，让万爱卿先见公子。 遵旨。啊，湖阳公子，娘娘在上，下官给事中桓谭，大礼参拜。 罢了。 哎呀，王姬，王爱卿多才多艺，曾为孤王操琴，可谓不雅在世啊。 谢万岁夸奖，公子啊。 大胆！你敢逼我私奔于文君不成？ 臣不敢。 来来来，快快快快快！ 下官光禄大夫伏龙，大礼参拜。 罢了。 王姬，伏爱卿才貌双全，曾为孤王服侍，可谓松月拂身呐。 多谢万岁夸奖，下官愿为公子献诗一首。春水落时雨，花开片片愁。湖浮明月在，共对木兰舟。 住口！你敢逼我亡国的血誓不成？ 臣不敢啊！ 下官安平侯后等见公主娘娘磕头。 你倒是母后后官嘛。 嘿嘿，公主说的不错，下官祖居侯家山侯之道，年方28岁，尚未娶妻，愿为娘娘做土包衣傍之物。 哦， 博公主一笑。 你也会百寿之物么？ 嘿嘿，献丑了。呦，哎呦。 酒来。 梓童，你看他笑孤王朝中无人哦。 哎，古诗诗云，怎说没有？ 臣宋弘有本启奏万岁。 无双国师不是来了？快快传旨召见。 万岁有旨，大司空宋弘上殿。 领旨。臣大司空宋弘，见驾父王万岁，娘娘千岁。 宋爱卿平身。 万万岁。 宋爱卿，你来的正好啊，罪孤有冤复言。 是臣不能奉旨。 却是为何啊？ 臣久解患难，方能以忠贞讨之。而今万岁屡命患难朝觐，屈辱甚深，臣之罪也。 不不不，这是孤王之过，下不为例，下不为例。 臣还有一本启奏万岁。 遵旨。 朝廷削竹连年，四海未安，甚有灾荒。皇后素来恭俭贤德，却为何大宴风光？ 多谢宋大人指点，哀家领受了。 不不不，这也是孤王之过，与皇后无关。其实是假借华诞，与皇姐周旋东厂。 若是为此，更为荒唐。万岁！长治久安不可忘，新岁下诏告四方，请要伯父西面见，劝农归田求富康，复开豪商，管理众生，官建礼，节俭良。上联节通年年啊，经理投资不加班。 好啊！梦魇人良药苦口利病，去言人知何妨？时而失手之病。 万岁！老爱卿操心也早死在金皇。 领旨。 大爷摆驾御苑。 大婶，请用茶。 放着。大婶，请用茶。 你是为娘。 啊，你叫我什么？你叫什么名字？祖居何方？ 家。 何时进宫？ 这，哎呀，大婶，娘娘叫我苦大姐。做做女工细细祖居名姓记不清，神仙下凡也难医，太医说我脑子病，搬只亲来搬只命。 喂！你是何人？ 下官大司空宋弘。 原来是宋弘大人在这里，哀家湖阳公主有礼了。 还礼。 宋大人写些什么？ 奉命抄写诏书。 喂，哀家有话问你，你过来。 王命在身，请勿干扰。 啊？的确不应少陪了。董宣见过宋大人。 罢了，董令尹有何要事？ 富阳新府府君为了建花园，竟然强拆民居，坑害百姓。 岂有此理！ 还望司空大人启奏朝廷，与民作主，惩戒贵戚。 董令尹所言极是，请。 请。 爹爹， 芳芳。 董爷爷。 哎，好孩子，为何又在落泪呀？ 董爷爷，我要娘，我要娘。 你爹爹差人到处寻找你的娘亲，可是没有找到啊。 不，爹爹说，也许娘亲在皇宫里。 哦，这是怎么回事？ 那日在宫中见一宫女，迫使我去找为娘。 哦。 怎奈她失去记忆，说话不明。身为大臣，冒认妻房会有欺君之罪。 爹爹。 如此董某倒有一计。 哦。 容董某带芳芳进宫，认娘若是假，童言无忌；认娘若是真，天大之喜呀！ 这…… 芳芳，随董爷爷进宫，怕不怕？ 芳芳不怕。 好啊，如此随我来，来，来。禀娘娘，洛阳令董宣有要事求见。 宣。 宣。 老臣董宣见驾，娘娘千岁。 董爱爱卿平身。 千千岁。 董爱卿，何事不见君王，却来求见哀家？ 闻得娘娘圣旨，在南阳宫收留了一个痴傻女子。 唉，那女失子成疯，实在可怜。 老臣却在南阳路上拾到了一个孩子。 孩子？现在哪里？ 带在宫外，请娘娘停妥。 这多年来，多少百姓流离失散，怎能判别他们确是母子？ 娘娘啊，母子有天性，说不定亲儿相见。 哦，如此，快传柯大姐来见。 娘娘传柯大姐来见。柯大姐叩见娘娘千岁。 平身。柯大姐，这位董府尹有话问你。 老大人问我何事？ 老夫看你举止不失礼仪，为何生死不济呀？ 太医说，我半只脑子清楚，半只脑子糊涂。 来来来，老夫带你相会一个人。 娘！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 儿子芳芳啊！娘！啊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 ！娘！你是我的芳芳吗？这不是在做梦吧？啊，儿啊，这不是在做梦吧？不是梦，娘，恭喜你，娘，孩儿，孩儿来找你。 不要谢我，当谢娘娘千岁。哈哈哈哈。 起来，快起来。宋弘，是你丈夫？ 启禀娘娘，就是宋司空宋大人。 啊，他现在何处？ 娘，爹爹就在京城。 真的？为娘不要伤心。今日母子重圆，哀家要要为你设宴庆贺。董爱卿。 臣。 你去告诉大司空，明日一早准备凤冠霞帔、香车宝马，亲自进宫迎接他母子回府。 多谢娘娘千岁。 遵娘娘旨意，老臣告退。哈哈哈，哦，罢了，罢了。哈哈哈哈哈哈。 圣驾到！ 你们母子叙话去吧。 是。哈哈哈哈哈！梓童，梓童，喜事来了，喜事来了！ 哈哈哈哈！万岁，不知是何喜事啊？ 湖阳公主选中一位驸马，这大媒嘛，一个是我，一个是你呀。 哦，不知选中哪一位？ 是一位饱学之士，栋梁之臣。 哎，到底是谁呀？ 就是大司空宋弘。 哎呀，万岁，这万万配不得。 却是为何啊？ 万岁。做月老哪能错配鸾凤？可知他有妻房难再成龙。 梓童多虑了，宋司空并没有妻房爱宠，官居鸾凤膝下，小小儿童。 有妻儿必有母，须要承从。小万岁做媒时太不精通。 哎，都道他伤元美，父子悲痛。方家乡早已是十室俱空。 看宾居春风吹，喜讯传送。早道他贤德妻，恰在宫中。 哦，有这等事，是哪一位呀？ 赵惠娘与宋弘早结鸾凤，他便是苦大姐，失子成风。 是他？梓童，我看此事还可商量。 怎样商量？ 为大臣做诰命，风雨无用，倒不如赠王姬下嫁宋弘。 万岁，万岁呀！心定只要心压抑，小儿承母娘心慈悯，明日香车来迎接，破镜重圆为夫妻。既是个风雨人，宋大人不抛弃，这个大媒我不做，你不要迁就王姬成龙。是个难题呀。 是个难题，万岁。万岁，湖阳公主很难缠，大司空也不好对付啊。啊。 谁叫你多嘴？退了下去。 诺。 哎呀。好叫孤王为难了啊！盼官喜欢进宫来，陪皇后一盆冷水泼尘埃。我知道宋弘并无欺王罪，皇姐一时受恭维，孤男怨女怎相配？所以保她胸脯做大媒。想不到宋弘原配在宫内，皇后跟我唱对台。倒不如娶皇姐说明白。不对呀，这皇姐别过心志要诈来，不如自尽身自害，许他配偶选贤才，当面应允成亲事，君不嫌难挽回。倒不如选择宋弘传旨意。这宋弘金刚宝石拆不开，理纲常来得对，君王强婚不应该。十八鸳鸯强拆散，新人欢笑旧人悲。想孤王仁义道德治天下，忠心王禄重英才，四方强敌都当退，哪有这小小难题解不开？只要皇姐不见怪，到来朝金殿赐婚巧做呀媒。哈哈哈哈哈哈！公子救我！公子，公子，公子救我！哎， 我是什么？ 公子， 哪里走？ 哎， 你们反了！ 公子，用董宣之法捉拿杀人凶手。 大胆董宣，擅闯公主府禁地，捉拿哀家部下，你好猖狂无礼！ 哎呀，公主啊！夫君强拆民居，杀死良民，持刀取捕，东门关下洛阳王都理当捉拿人犯，公主请勿阻拦。 夫君若有杀人之罪，自有王府家法惩治，你不用管。 公主，家法不能代替国法呀。 什么代替不代替？我王府的家法就是国法。 哼！公主！公主！ 姑娘见驾，父王万岁。 皇姐来了，请坐。送我这个进宫礼物，请皇姐放心。 有万岁做主，御姐哪里会不放心？ 哎，话虽如此，万一送我无益，有违皇姐多情，你可不要见怪呀。 哎。想当年，桃花马上我美家，如今是金枝玉叶起落霞。我这里不夸别谁花貌，也堪比琼林玉树锦绣长。谁说他生性刚是刚强，我道他冷眼冷静心不凉。今日里吩咐姐妹趁他里到来找众妙一座上玉香。金玉千代谢美君，献你孤寂与无恙。心谁参万岁金殿去？ 到哪里去呀？ 拜谢皇上到朝阳。 皇姐，皇姐，你也太心急了吧？送我这个上殿，皇姐不妨坐在这屏风后面，听他如何答对，还好悄悄地窥看一眼。 这倒是个好主意。 大司空到。宣。 领旨。臣宋弘见驾，父王万岁。 宋爱卿来了，金墩赐坐。 万万岁。万岁匆忙召见，不知有何国事相商。 今日不议国事，要议孤王的家事。 万岁的家事，外臣不便议论。 哎，此事只有与你宋爱卿商议。 哦，愿闻其详。 这位皇姐抚养公主，怀复国之志，立汗马之功。自从大驸马为国捐躯，孤念及寂寞空闺，已按前朝先例，为她再招驸马，重缔良缘。 万岁，既有前朝先例，此事无需再议。 哎呀，宋爱卿，我皇姐国色天香之貌，金枝玉叶之体，慧眼识英才，满朝文武，她只看中一位。 哪一位？ 远在天边，近在眼前。 啊？ 宋爱卿，你好福气哟！皇姐慧眼识英才，元帅君子富与贵。公主下嫁宋驸马，孤王乐意保大媒。 万岁！承蒙公主来宠爱，孤身惶恐难违。宜趁佳遇促进财，拈花清香别园栽。 宋爱卿，你可不要骗我。是。爱卿独居府衙内，夫妻夫妻缘尽在，分明是文官派女将，不敢另交老婆。 弄虚作假欺君财，乱使夫妻两拆开。朝辞为娘我愿陪，失子成风实可悲。皇后受用实功美。今日里凤冠霞帔寄他归。 这，哦，那个苦大姐是你的原配妻子？ 正是。 哎呀呀呀呀，这样一个疯女人，正好当你大司空的夫人哦。 启奏万岁，婴熙母子见面相识，前乃恢复基业，即使疯病未愈，微臣义不抛弃。 宋爱卿。 万岁。 我劝你此事还需三思啊。 便怎样？ 有道是鬼易交，夫易妻，此乃人之常情也。蜜蜂飞刺花心王，人生谁不爱风光？从来是贵贱不交，穷朋友富豪欢家穷妻房。你只管抛下贫愁疯女子，再娶高贵美红妆，皇亲国戚当驸马，从此后凤凰台上起凤凰。王。万岁，此言差矣。 哈？ 臣亦有所闻，请万岁三思。 便怎样？ 有道是，贫贱之交不可忘，糟糠之妻不下堂，此乃臣之美德也。铁肩道义要担当。知书达理教有方。从来是贫贱之交不可忘，糟糠之妻不下堂。人情岂可不如此，世态炎凉言之伤。有道是夫妇成人世，伉俪同生死，休为负荆关，自作负你郎。臣愿为娘共患难。关闭梁鸿与莽关。生同罗章，死同月。肝胆相照，永成双。万岁呀，不能断交李崇祯，滔滔河水溃堤防。为什么有道明君说出妇道话，叫臣不义太荒唐。 宋弘，孤王好意相劝，你敢出言不逊？ 臣朴心忠言，唯天可表。 难道我那王姬配不上你？ 臣有妇之夫，何须另配？ 你当真不依？ 当真不依。 果然不依？ 果然不依。 这，气死我也！ 臣不敢。 你与我下去。 诺。 哎呀，王姬，哎呀，王姬，孤王无计可施，愿随王姬责怪。 气死我了！ 王姬。从宫中回来，茶不思饭不想，痛哭流涕。原来是那宋弘拒绝赐婚。宋弘啊，宋弘，你也太不识趣了。家将们， 有。 随我到宋弘府中，将那小儿童绑了回来。 诺。女儿是仙子，何以月宫的呢？ 乖孩子，娘若是不见儿，我却心慌，要变化。大女人要饭。 娘，我去到门外玩耍去。 来，大女人啊！夫人！夫人，公子府来人气汹汹求见。 啊，你说老爷未回，等一会儿再来便了。 哎呀，他说求见的是你夫人。啊，他们闯进来了。喂！老爷不在家中，岂容你们乱闯？ 哼，知道你老爷未回，俺副将军抢先来了。 哪里来的狂徒，敢擅闯到司空府来，还不快快出去！ 苦大姐，你不认识我这个救命恩公了吗？ 我不认识你呀。 赵惠娘，苦大姐，想去年我家公子与俺夫君救了你的性命，你却不思报答，该当何罪啊？ 此话不知从何说起。 哼，听了！我家公子乃是万岁的举荐，自选驸马，众议所薨，万岁做媒，金殿赐婚。你当力劝所薨，允了这桩婚事，以报公子救命之恩。 报恩当面礼夫君，立足汉王，哪有丈夫之礼？ 哼！不当驸马违王命，休想立足在朝堂。你若留恋夫人位，送前程凭无光。 正是尔夫人我来，好似离间刺胸膛。是非所薨休了我，休想为娘上苦郎。 苦恼！你这疯女，自然不肯让出所薨，就休想再母子相见了。 拿去捆吧。 走。 儿呀，儿呀，还我儿，还我儿，还我儿！儿呀！儿呀！芳芳，芳芳，乖孩子，月儿似席子，不亦乐乎？乖孩子。 夫人！ 啊，去买糖泥人。啊，乖。 夫人！夫人！ 啊，我去读书， 读书。夫人！ 哎呀，啊，啊。 夫人！我是宋王夫人。 老爷！老爷，如今劫持小公子已被铁头将军救下，他已前去捉拿凶犯之首了。 娘！娘！娘回来了！娘回来了！娘！我的儿子，我的儿子，我们母子生死一起，谁也不能抢走我的儿子， 夫人放心， 谁也不能， 谁也不敢抢走我们的孩子，谁也不能。 你是我那官人宋弘。 对，我是宋弘，我是宋弘。夫人！我那受苦的妻， 我那也万人痛苦啊声。小娇儿唤醒娘亲同回府，从今后，破镜重圆永不分。 官人啊，悲喜交集万金心。那强渡得罪儿我，舍身我，我若留恋夫人为，要为你得罪王家无前程，可怜我受尽折磨鸿门女，经不起冰霜风雪雨淋身。悲切切。谁为孩儿跪在地？ 夫人，你这是怎么了？ 官人，王家势力滔天，官人前程无量，不要为我这苦命乡间女子受尽连累。 不， 你就让我带了孩儿，回转南阳少庄，母子同命，了此残生。 不， 官人另配王家为娘，绝不怨你。 不， 你就当真可怜可怜我母子，休了我吧，休了我吧。 不。 权当我断命了，葬母坟。一番话，听得我肠断寸寸。父子了，为娘亲，眼泪滚滚。满天星。好彩虹映照她，患难一程。油灯下你只顾我独私奔，好夫妻关师门，共死同生。今日里夫妻母子重团圆。我对你心似玉石永坚贞。 官人，不，不。 为娘，我的贤妻，古人言道，落木落西心相知，悲莫悲兮生别离。你我知心甜蜜，恩深义重，重圆可喜，天伦长乐。人生天地间，忠贞信义重似泰山。怎能杨梅黄嫁，依附豪门，做那蹶膝负心之夫？ 官人， 只要你我夫妻同心，何惧富贵逼人，王权驾 到？官人，你的母亲。 来呀，将凶犯夫君斩首示众。是奴妹奴妻传言。进宫里要把吕秀迁，成败也成18年，长乐宫中闹拆迁。 皇姐。皇姐，你生谁的气呀？ 我生你的气。 啊，怎么气到孤王的头上来了？ 好一位开国明君，讲什么礼贤下士，让那一个白衣书生封官掌印，可恼也！ 刘家王朝刘家军，天兵他纵马厮杀打的天，天下不好封官当，我请你，我请你用人为真托誓言。 皇姐。得天下全凭武将马上那就用文人出万全，勤政爱民把人选，孤王怎能不争艳？ 你从容不问东的道理，只要是你家小面，他一书生高官中，一个不比把高高挑上天。 皇姐，不管情面做阴官，谁敢叫我弄权奸？ 小小一个洛阳令，要是皇亲的老东轩，算怎么夫君心不僵，不告儿子抢在先。 哦。 请问万岁，东轩如此大胆，他是何人保举？ 他是大司空孙弘保举。 好啊，狗官欺君太冤枉，狼狈为奸有牵连。请万岁摘下良辰的乌纱帽，认一认皇家威风。定罪真言。 万岁，望万岁怜皇亲之情，明年臣回府。皇后，你怎么不说话？ 万岁，望万岁文明安心，当机立断。 好一个文明安心，当机立断！押东轩上殿。 万岁有旨，押东轩上殿。 老臣洛阳令东轩见驾吾皇万岁。 大胆东轩，身为皇都执法命官，竟敢藐视皇家，擅斩公子部下，还不低头领罪？ 臣启万岁，老臣依法判斩，为民除害，何罪之有？ 你不告公子，擅斩他心腹之将，怎说无罪？ 臣启万岁，小朝律法之上，并无判斩，要先禀公子之理，怎说有错？喂！ 大胆东轩，冲撞万岁，便有欺君之罪，伤我部下，要你偿命！ 哈哈！ 公子，你纵容部下坑害百姓，凶杀无辜，莫非你害怕老臣辩白，要杀我灭口不成？来吧，你杀了我吧！ 难道哀家怕你辩白不成？你与我讲，讲，讲！ 讲！ 万岁呀！百姓疾苦诉冤仇。公子不想他明王曹操人。负荆毒打众百姓，刀劈老臣两面心。老臣登门破凶手，公子怪我强插头。今日破犯判斩首，满城百姓喜报仇，呈上断肠把本奏。错判可斩老臣头。 王吉，退步也好。结果奏本看案由，依法判斩报名仇。王吉无辜藏凶手，不顾王法理前奏。 奈何公子先下手，分明侮慢帝王舟。无礼不敬是他罪，不加严罚不甘休。 哎，立法不是无理罪，不依严判有宽宥。息事宁人把东轩还。上前去与公子赔礼道歉磕个头。 判斩无需告诉，实非无礼亦不敬，恕老臣不能遵旨。 哎呀，给孤王一个面子，上去赔个不是，不就完了吗？ 臣决不低头。 你当真不拜？ 当真不拜。 果然不拜？ 果然不拜。 你不拜，孤王可要生气了。来呀！ 有。官府是按下东轩回叩首。且慢！万岁！不若良人你前奏，抚养公子，纵容不法藏奸寇，何用跪拜向他奏？ 铁面铮铮强项链，真是不屈的硬骨头。 万岁！好了好了，让他起来。 万岁！气死我了！宋皇大胆！你与东轩是同谋，反将叔祖与范蠡，怒举宝剑分房头。无礼。 臣妾见吾王万岁，娘娘千岁。你乃诰命夫人，何故深夜打扮？快快起来说话。 万岁，娘娘啊！娘娘恩深可大姐，母子重逢心似谁知道回家未见夫君面，公主扶夫君上门把我接，待我还乡丈夫郎。强儿害我在此眠，董大人遂把我儿救，我是提心吊胆痛悲切。莫为我小小弱女子，君臣上下伤我情。金枝玉叶少不去，我情愿携儿回转南阳去。夫人！夫妻娘子心事非。我与你只怪腹中为故里。 且慢！为天下贤人岂能轻抛弃？帝王计，真言必说言是非。 前去讨好你的大臣去吧，我配不上做你的王姐。 何为请求讨好？皇姐，可记得当年在千秋殿，若不是忠言臣相助，孤又怎能夺回兵权，光复汉室？孤王已受道之过，有道是言不逆耳，不为其争，岂能容不得耿直之臣，动不动就传说忠良？皇姐呀，皇姐，你难道不要孤王成为明君，不要忠心汉室吗？ 这， 皇姐呀，光复汉室岂容易，前朝贤臣真刚健，孤从来敬皇姐，可皇姐你怎能够一场王权不知客气，纵容鹰犬坐内为非，把大臣欺。全不顾我人无耻笑你，故不能再护短，丧失民心惧不及。一番话。不与我红颜分亲。眼看见一生恩仇，句句在理。为民计，为社稷，连心克己。我怎能长全死，无视法纪？万岁呀，愿我子孙有贤妻，王老君王大清贫，遭到拒绝虽有期，一句莫笑儿闭目把身弃，东林一方公正我何其，是我养父伤人泪是家。十八应雷霆出宫去。王妃。朝宫君臣备酒，设宴 宴。皇姐。知足常乐无烦恼，皇姐并非不逍遥，杯酒饮我皆骄傲，家国忠心是怎样？